ญาบารมีธรรม ของครูบาอาจ๋ารย์ทุกๆ องค์ เอ๊ะ วันนี้สัญญาณบ่ค่อยเสถียร อ่ะ ก็จะดีละ มันขาดๆ หายๆ ได้ยินเป๋นกำ บ่ได้ยินเป๋นกำ ก็อย่างตี้ว่าไปตะกี้ ศุกร์แล้วบ่ได้ออกสักกำ เพราะว่าไปแม่ลาน้อย แม่ฮ่องสอน ปิ๊กมา มันอิด มันเปื่อยด้วยครับ ก็อากาศไปป๊อกนึ่งฮ้อน ไปป๊อกนึ่งเย็น เข้ามาในรถเปิดแอร์ ลงไปรถก็ไปสะปะ ก็ทำหื้อร่างก๋ายบ่พร้อม ก็เลยขอต้าน ผอ. สถานีว่า ใค่จัดแตนสักกำก็ได้ ศุกร์หน้าค่อยว่ากั๋นใหม่ ก็เลยมาเป๋นวันศุกร์วันตี้ 6 ธันวาคมวันนี้ เดือนออก 6 ค่ำวันนี้ ก็ตะวาเป๋นวันป้อแห่งชาติ หลายคนตี้มีป้ออยู่ก็ปาป้อไปเที่ยวหั้นเที่ยวนี่ ไปทำบุญพ่อง ไปเที่ยวพ่อง ไปกิ๋นข้าวป๋าอาหาร ร้านอาหารพ่อง อันนั้นนี่นี่พ่อง ซื้อมาเยียะคนเดียวพ่อง เลี้ยงดูสู่จูกั๋นก็ผ่านไปด้วยดี ในก๋านจัดกิจกรรมของวันป้อ ก็ก่อนอื่นก็ต้องขออนุโมทนากับต้านตังหลายตี้ หื้อฮอมสตางค์กั๋นไปจัดกิจกรรมตี้โฮงเฮียนบ้านแม่กวางใต้ ตำบลท่าผาปุ้ง อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน เมื่อวันตี้ 28 ตี้ผ่านมา ก็หลายต้านได้หื้อฮอมกั๋น หลายต้านก็ไปเหี่ยวไปยื้อไปใจ๋ ไปขอความทุรกันดารของโฮงเฮียนเปิ้น หื้อจ้วยเปิ้นแป๋งฮั้ว แป๋งประตู๋ แป๋งป้ายโฮงเฮียน แป๋งถนนเข้าในโฮงเฮียน ไปยกหินยอตางวันนั้น ต้านผู้รองผู้อำนวยก๋านเขตพื้นที่ก๋านศึกษาแม่ฮ่องสอนเขต 2 ไปเป๋นประธานหื้อต้านนายอำเภอแม่ลาน้อย นายกองค์การบริหารส่วนตำบลท่าผาปุ้ง ต้านรองนายก กำนันผู้ใหญ่บ้าน แล้วก็หลายต้านไปกั๋น ขออนุโมทนาในส่วนนี้ นอกจากนั้นก็อนุโมทนากับโฮงทานผัดซีอิ๊ว แล้วก็น้ำหวาน ของคุณบรรจง ชัยสิทธิ์ แล้วก็นางสาวรัตนา เกิดไกรวรรณ เอาข้าวป๋าอาหารไปเลี้ยง เอาผัดซีอิ๊ว เอาน้ำหวานไป ก็เอาโต๊ะหมู่ปู๋จาไปตานไว้กับโฮงเฮียน ปุ๊บ ก็อนุโมทนาเน่อ มาอู้เถิงธรรม วันนั้นเวลามีนักเตสน์สองผูกลวด หลายคนก็ วันนี้มาเมิน จบซะบ่าเดี่ยว หลายคนก็ว่า กูเตื้อมันน้อยนักไป อยู่ตี้คนฟังว่าจะฟังเอาเนื้อหาสาระ ฟังเอาอันใดนึ่งกั๋น ว่าไปต๋ามเรื่องต๋ามราวนั้น และทีนี้มาเถิงธรรม วันนั้นเตสน์ไปสองผูก ผูกสามกับผูกสี่ลวด วันนี้จะเอาผูกลวดห้า อันจื้อว่าอลินตุง เปิ้นเป๋นจาดกโบราณ แฝงไปด้วยคติธรรมสอนใจ๋ ปากั๋นเอามาเรียบเรียงแหมใหม่จากต้นฉบับเดิม กำอันใดมันบ่ได้บังคับกั๋นก็เอามาเรียบเรียงแหมใหม่ แต่อาศัยเนื้อหาสาระเดิม ในเนื้อหาสาระของผูกลวดห้าเนี่ย มันจะเป๋นไปแบบใดก็ขอเจิญต้านตังหลาย ตั้งอกตั้งใจ๋สดับพระธรรมเทศนาเรื่องอลินตุงผูกลวดห้า ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ เอกัมปะนะ รัตติง เตวี กามะตัณฑุรายะ ภุมเม นิทราติ เทโว พาหุปันทะติ เตวี ตัง กุมารัง ละเภ ตั๋ว มะระนันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ผาถนา ใก้ไก๋กาไปรอด เวียงแก้วยอดเนรปาน ยิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด รักษาแฝดกับต๋น บ่เมาวนโดยบาป อันกล้าหยาบนานา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปปายหน้า บัดนี้แลนา เอกัมปะนะ รัตติง ยังมีในคืนวันนึ่งไส้ นางนาไท้เตวี คงหลับดีนั้นเล่า ตี้ปื้นหุเยียะเข้าเศรษฐี ยามวายตี๋ค่อนรุ่ง ฝนก็ปุ้งลงมา เมฆดำหนามืดกุม บดบังหุ้มปายบน ฟ้าฮ้องวนไปไขว่ ลมแรงใหญ่ปั๊ดวาด น้ำละลาดไหลนอง ถมถองเวียงใจ๋ใหญ่กว้าง ดั่งต๋าต้างนาตี นางเตวีหน่อไท้กับพระใหญ่เติงมา ก็ผาสูติบุตต๋าหน่อเนา งามบ่เศร้าเป๋นจาย ลูกคิงพายหลายหลาก กั๋นออกจากกับพระมารดา พงมืนต๋ากับ กั๋นว่าต๋ายม้วยมอด นางแก้วยอดเตวี บ่ฮู้สายสีลูกหล้า ต๋ายความหน้ามรณา ก็อุ้มบุตต๋าอ่อนน้อย แล้วกล่าวถ้อยไขกำ เถิงองค์คำหน่อเนา อันเป๋นผัวเจ้าอลินตุม ว่าดูราบุญสุมเหยเจ้าปี้ อันอยู่ตี้ไก๋กั๋น จุคืนวันค่ำเจ๊ากองหาปี้เจ้าบุญนา บัดนี้นาลูกแก้วเกิดมาแล้วเป๋นจาย ปูนดีเสียดายแต๊ไส้ หื้อปี้ได้มาหันยังจอมขวัญลูกน้อย คงอ่อนอ้อยเด็กข้านางบุญนาหน่อเนา เตวีเจ้าอลินตุม ตุ๊กข์โศกสุมหลายแหล่ น้ำต๋าแม่ลามไหล กุ้มสายใจ๋ลูกไท้ ฮ้องร่ำไห้ไปมา ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่านางหน่อเนาเตวี อันเคืองขีโศกรา เล็งผ่อหน้าปุตตา จิ่งฮู้ขีญาว่าลูกน้อยได้กาดก้อยเป๋นผี ความโศกีหลายแหล่ ก็เกิดมีแก่นางนาฏ ไห้ฟะฟาดไปมา อุ้มปุตตาหน่อเนา ใจ๋ไม่เอามัวดำ แล้วก็ไขกำกล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าเจ้ากุมารเหยลูกแก้ว เกิดมาแล้วป้อยต๋ายไป แม่มีใจ๋ไม่เอา หวังเปิ้งเจ้าปายหน้า ป๊นจากข้าเข้าใจ๋ ตุ๊กข์ยากไร้คืนวัน อกเป๋นควันบู้ร้อน ดูราลูกน้อยอ่อน ปุณณา แม่ตะลงกับผาและเก๊า ลักหล่อเนาดั่งหัวใจ๋ เมื่อจ๋ามไอก็ก้อยเหยาะก้อยหย่อง กั๋วลูกในต๊องไหวคอนนะ ยามแม่นอนก็ก้อยข่มเต๊า กั๋วลูกเต้าเจ็บคิง ยามต้วงติ๋ง แม่ก็ก้อยผ่อน ของเผ็ดฮ้อนก็บ่น่ากิ๋นนะ ฮักษาศีลตุ๊กเมื่อ หื้อนาบุญเผื่อลูกหล้า เมื่อปายหน้าหื้อลูกได้อยู่ผูกสวัสดี ลูกสายสีหน่อแก้วเกิดมาแล้วป้อยมรณา เจ้าเกิดมาต่ำจ๊า ซ้ำบ่ได้หันหน้าป้อเจ้า แม่ไม่เอาขี้มอง น้ำต๋านองบ่ขาด ตุ๊กข์ไม่มาดเคืองกา ไห้หาสามีกาบ่แล้ว ซ้ำลูกแก้วต๋ายหนี คนโลกีหนุ่มเฒ่า ใผจักเต้าเล่าลา อันตุ๊กขาล้ำยิ่ง บ่มีสิ่งใดมาปาน ดูรากุมารเจ้าน้อยนาฏ ต๋ายดับขาดเมื่อมรณะ กันดังนครใหญ่กว้าง แม่อยู่สร้างเป๋นเตวี เจ้าต๋าย เจ้าต๋ายหนีกล้าพราก บ่กึ๊ดยากสันใด จาวเวียงใจ๋หนุ่มเฒ่า จักเอาเจ้าสละสลง เปื้ออาบองค์เกศเกล้า โดยพงษ์เตศและจวนจันทร์ เอาจันทร์มันมาลูบไห้ จักเลาะลูบไล้ จักนั่งร้องไห้นั้นเนือง จุมจาวเมืองผู้ฉลาด จักแป๋งผาสาทลังกาย มีขันหงายซ้อนนีด น้ำแต้มขีดประดับประดา หื้อโสภาดั่งแต้ม ยิ่งผ่อแย้มยิ่งกิ๋นต๋า ดั่งหงสาตั๋วละตั๋วกา เหินอยู่ฟ้าปายบน จุมหมู่คน ตั๋วดาว จักร้องสะเซ้าเนืองนั้น ลูกจอมขวัญหน่อเนา แม่หวังเปิ้งเจ้าปางซ้อย ยามกาดก้อยมรณา กั๋วมื่นต๋าเหลือกข้าง หื้อลูกอ้างเล็งดู อย่าหื้อต๋าแม่กูเหลือเหลือก หันเถิงเหงือกปายใน สองมือไปอุ้มไว้ อย่าหื้อได้เคืองขี เจ้าก็ซ้ำมาต๋ายหนีกล้าพราก แม่นี่หากมองผาน จักส่งสก๋านหื้อเจ้า แม่นี่เล่าเองเดียว บ่มีเกี่ยวเปื้อนป้อง บ่มีปี้มีน้อง บ่มีวงศา จุมอ่าวอาปาปู่ บ่มีอยู่แดนใด แม่เห็นใจ๋ต่ำก้อย อินดูลูกน้อยคำจาย อันมาต๋ายละแม่ตุ๊กข์นักแก่เคืองขี นางเตวีหน่อไท้เยียะร้องไห้ไปมา อุ้มบุตตาลูกน้อย บ่สัวป่อยว่าปงวาง ก็มีหั้นแลนา เมื่อนั้นนางพราหมณีผู้เฒ่า เมียเศรษฐีเก๊าเงินนา ได้ยินเสียงจ๋ากล่าวถ้อยแห่งนางอ่อนอ้อน้อยเตวี อันไขว่าตี้กล่าวอู้ กับลูกนางอยู่เนืองนั้น นางก็เดียวปันกล่าวจี้ว่า ดูราอี่นี่หึกนา บ่ฮู้เวลาเวลำ ยามมืดค่ำคาไคล้ มึงป้อยมาไห้หาต๋าย คนตังหลายมวลหมู่คงหลับอยู่จุคนคน มึงป้อยมากวนจ๋มซาม อยู่บ่มบ่มบ่ฮู้หาย อี่ผีพายเผตยักษ์ บ่เป๋นตี้ฮักกับกู กูอินดูปามาอยู่ปื้นแก้วกู่ถูเยียะ ซ้ำหนีเสียแบบเบา ค่ำมาก็เห่าดั่งหมา นางพราหมณีก็มาจ๋าแจ้งด่านางหน่อราเตวี อันเป๋นกำบ่ดีจ๊าถ่อย มีบ่น้อยหลายประก๋านก็มีหั้นแลนา ตี้นั้นนางวรรณประภาหน่อเนางามบ่เศร้า ราชเตวีกับนางพราหมณีมาแจ้งมาด่าดังอั้น อันเป๋นกำหยาบจ๊านานา ก็อดสาตั้งต่อขันตี ก็ภายในบ่มีใจ๋โขดไหม้ ก็ยกยอมือไหว้อัญจุลีจ๋ากำดี ต้านต่อเล่าว่าข้าแด่แม่เจ้าปุณณา ข้าผาสูตรบุตตาอ่อนน้อย แล้วก็กาดก้อยบำวาย โศกตุ๊กข์หลายเหลือแหล่ ก็เกิดแก่ผู้ข้าอันลูกหล้าเป๋นผีน้ำต๋ามี ข้าก็ฮ้องไห้อยู่จะใจ๋ต๋นเดียวสันนี้แลนาแม่เหย ตี้นั้นนางพราหมณีก็ซ้ำมาด่ากำร้ายว่าเจ็บใจ๋ ว่าอี้จั่งไรข้าใจ๊มึงฮ้องไห้นั้นโสด มีประโยชน์สังจา คนไก่กาม้วยมอด เดือนดับรอด 15 ค่ำวันศีล พระมาไขว่บ่ควรเอาไว้แฮมคืน แม่นมึงขืนกระด้าง บ่เอาไปขว้างป่าจ๊า หรือปงป่าไพรสน กั๋นหมู่คนน้อยใหญ่มาหันใส่คอนผี ถือเป๋นก๋านนี้ไม่เดือด ปากั๋นเกิดภัย ปาหื้อเกิดภัยยา เสือจักมาสอดล่าหมู่ผีห้าเตียวหน จุมหมู่คนน้อยใหญ่ต๋าย บ่เว้นไว้วันใดโบราณนา ได้ไขกล่าวจี้ว่าก๋านเยื่องนี้มันขึดนักมากหลาย มึงจุ่งคงควายอย่าจ๊าเอาลูกหล้ามึงไปเสียตี้ในป่ากว้างแดนตาต้างดงลีแด่เต๊อะนา เมื่อนั้นนางเตวียอดซอยก็จ๋าตอบถ้อยขีญาว่า ข้าแด่แม่ปุณณาเป๋นเจ้า ข้าไม่เอาล้ำโล้น คืนนี้ป๊นไปก่อน ข้าขอผ่อนวางปันนา ย้อนบ่หันตางเตียวไต่ ฝนห่าใหญ่ก็ตกลง มืดทั่วโค้งเวียงกว้าง ขอแจ้งสว่างหันใส จักเร็วไวบ่จ๊า เอาลูกหล้าไปเสียจะแลนาแม่เหย เมื่อนั้นนางพราหมณีใจ๋บาปซ้ำกล่าวกำหยาบ แจ้งด่ากำร้ายว่าเต็งใจ๋ ว่าดูราอี้จั่งไรบาปไปแสงฮ้องไห้อืดอือคาง กูหื้อวางเยื่อง่าย หึกนี้หน่ายมึงหลาย อี่ผีพายหยาบจ๊า อี่ขี้ข้ามึงเหย สังละเลยกำกล่าวเยียะสวกเฮาสะหาว มึงนานามึงขาวใจ๋มึงดำ อี่ระยำใจ๋ถ่อย บ่เอายังถ้อยกำกู วันพูกดูแจ้งถี่ ตั๋วมึงนี้โต้ษนักหลายแลนา ตี้นั้นวรรณประภาหน่อเนาเตวีเจ้าอลินตุม นางพราหมณีลุมด่ายอ เป๋นกำปอเต็งใจ๋ ก็คะนิงในกึ๊ดรอด ว่าเมื่อเป๋นยอดเตวีจาวปุรีใหญ่น้อย ย่อมกล่าวถ้อยจาหวาน ผู้ใดขานห้าวหาญกำประมาทกับเฮา โต้ษบ่เบาหลายแหล่ อันยากแก่พราหมณีไขวาตีหยาบจ๊า จ๋าแจ้งด่าเฮาลาลอยปางหลังมานั้นเล่า กำ ไม่เอาสร้างไว้ มาเลยไล่ลาวี หื้อนางพรามณีใจ๋ถอย จาแจ้งป้อยนานา ควรอดสาไว้มัน บ่ควรด่วนสั่นใจ๋ใฝ่ โกธาไปนั้นเล่า ย่อมจักเป่าสุญโญ ความโกโธเอาไม้ปา ปาหื้อได้เครื่องขี นางเตวียอดซอย กึ๊ดล่ำถอยในใจ๋ น้ำต๋าก็มาไหลอาบหน้า ตุ๊กข์โศกานำนา อุ้มบุตราลูกแล้วอันต๋าย กากาดแคล้วพรากนา หนีออกจากทุเยียะเข้า เตียวสัตว์เตสะสาด สายฟ้าฟาดตังๆ ผ่อหาสังก็บ่หัน ถี่มืดเสียงตี้มิดหมี นางเตวีน้อยหน่อ เล็งแลผ่อตางไป โดยอาศัยฟ้าแมบ แสงฟ้าแลบเป๋นกำ ฝนก็มาตกหำอยู่บ่ขาด หนาวขนาดนำนา จุมวัตถาก็เปียะก็จุ้ม นางก็ก้อยอุ้มลูกน้อย แล้วก็จักก้อยเตียวไป โดยมีใจ๋เอาไม้ร้องร่ำไห้เตียวตาง ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนา เป๋นบาทคาถาเป๋นถ้อยว่า จะโส กะสะสันตา ปะหะตะยะโร ตันติ สัจจะเอกิกามะทัง ปุตตาอุเลกะจาปิ จารันติ ตะโส สิริสังสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยญาติ ละเสี้ยงขาดตัณหา ส่วนว่านางบุญนาหน่อเนา เตวีเจ้าอรินตุม ตุ๊กข์โศกสุม เอาไม้อุ้มลูกไท้เตียวตาง ลัดกุ้มขวางป่าหญ้า ดั่งเป๋นปลาเมาวน บ่ฮู้หนวันตกวันออก บ่ฮู้สะหลอกแดนใด อุ้มลูกไปจะใจ๋ ก็ไปลอดใส่ประตู๋เวียง ก็จะเสียงกล่าวถ้อยว่า ข้าแด่นายร้อยหนุ่มเนา อันอยู่เฝ้าประตู๋ ขอหมู่ตู๋แก่ข้า อันต่ำจ๊าตกผาน ตุ๊กข์ปาปานหลายหลาก มีผัวก็หากหนีไก๋ ตุ๊กข์เหลือใจ๋แต๊เล่า มีลูกเต้าเป๋นจาย ก็ซ้ำมาต๋ายกล้าพราก จักนำศพซากไปสู่ ในตี้อยู่ป่าจ๊า ฝังในป่าดงไพร ขอมีใจ๋เผื่อแผ่ไขประตู๋แก่ข้าน้อย อันต่ำก้อยเครื่องขีแด่เต๊อะ ตี้นั้นผู้เป๋นนายประตู๋ ผ่อเฝ้ากั๋นนางบุญจูหน่อเนา บุญบ่เศร้าราชเตวี ไขว่าตี้บอกกล่าวว่าขอไปนอกเวียงใจ๋ ก็จากำไปตอบถ้อยว่า ดูรานางยอดซอยบุญนา บัดนี้นาค่ำแล้ว ต้าวต๋นแก้วหอคำ ไขจากำสั่งไว้ว่า ประตู๋ใหญ่ค่ำลา ใผบ่ถ้าจักไข แม้นผู้ใดเปิดประตู๋ออก โต้ษล้ำมอกหนักหลาย ผู้เป๋นนายทวารา ไขขีญาบอกกล่าวหื้อลูกเก๊าต๋ามมี ก็มีหั้นแลนา เมื่อนั้นนางเตวีหน่อไท้ออกประตู๋หนใต้บ่ได้ นางเอาไม้ตุ๊กนานำ ก็เอาบุตราลำ ไปป่าจ๊าเฉพาะหน้า ไปสู่ยังตี้อยู่ประตู๋ใจ๋หนวันตกในนั้นเล่า นางหน่อเนาไปรอดก็ยั้งจอดเล็งดู หันนายประตู๋ยั้งอยู่ ก็เข้าไปสู่บัดเดียว แล้วจาแล้วกล่าวจี้ว่า ขอไขประตู๋นี้หื้อข้า จักไปป่าจ๊าเสียผีบัดนี้แด่เต๊อะ เมื่อนั้นนายประตู๋นั้นใส่กั๋นนางนาไท้มาจา ก็ไขขีญาบอกเล่าว่า กูเฝ้าประตู๋ เจ้านายกูบอกจี้ว่าประตู๋นี้มืดค่ำ กั๋นหื้อคนพร่ำเข้าออกยังในนอกปุรี โต้ษอันนั้นก็มีหลายแด่ จักตกแก่ต๋นกู นายประตู๋ผู้เฒ่าได้บอกเล่าไขปัน ยังจอมขวัญยอดซอย อันลุมลูกน้อยกับอก น้ำต๋าตกอาบหน้า โศกตุ๊กกาเคืองหี ไขว่าดีบอกเล่าลา ผู้เฒ่านายประตู๋ก็มีอั้นแลนา อันว่านางเตวียอดซอยกั๋นกล่าวถ้อยขีญา จะอำลานายประตู๋หนวันตกแล้วดังอั้น ตุ๊กก็ต้องปกเอาไม้เยียะ น้องไห้ก็เยียะเตียวไป น้ำต๋าไหลกาผ้าคลุมเอาศพซากปุตตา ก็รีบไกกาเตียวไต่ไปดู ไปประสู่ประตู๋ใหญ่หนเหนือ ฝนก็มาจดเจือละลาด ตกบ่ขาดอยู่เป๋นสาย ลมก็มาแฮงหลายปั๊ดต้อง ฟ้าก็มาร่ำร้องอืดอือคาง ฟ้าแมบสางอยู่มากมา แสงสวาบต่อต๋านางบุญนาน้อยนาฏ ไห้ฟะฟาดเตียวตาง เป๋นมหาปางหลายหลาก อุ้มเอาศพซากไปรอด ประตู๋ยอดหนเหนือ ฝนตกเหลือบ่ยั้ง นางก็ฟ้าวฟั่งไปสู่ยังตี้อยู่นายประตู๋ แล้วก็ถามดูบ่จ๊าว่า ต้านหัวหน้าตะวาลา ขอกุณาข้าน้อยอันต่ำก้อยเคืองขี ลูกต๋ายหนีคว่ำหน้า จักเอาไปป่าจ๊าดงตัน ขอไขประตู๋ปันได้ออกไปปายนอกปุรีกั๋นเสียผี เมี้ยนแล้วจักกากาดแก้วคืนมาแลนา ตี้นั้นนายตะวาลาประตู๋ใหญ่ ขอกุณาข้าน้อยนี้ได้ เอาโต้ษอันต่ำก้อยเคืองขี ลูกต๋ายหนีคว่ำหน้า จักเอาไปป่าจ๊าดงตัน ก็ขอไขประตู๋ปันหื้อได้ไปปายนอกปุรีกั๋นเสียผี เมี้ยนแล้วจักกากาดแก้วคืนมาตี้นั้นนาเล่า นายประตู๋ก็ไขขีญาว่า ดูรานางบุญนาเหย น้อยอ่อนเจ้นผู้หม่อนนานไก๋ ผู้ใดนั้นใส่ไขประตู๋ใหญ่ออกไป โต้ษล้ำมอกดีหลี ยามลอยผีค่ำลา ผีหยาบจ๊าปาลา เคราะห์ฮึกนาอุบาทว์ จักมาปาดปุรี หื้อเคืองขีไม่เอาคนหนุ่มเฒ่าญิงจาย ตังงัวควายจ๊างม้า จักคว่ำหน้ามรณา ตังหมูหมาเป็ดไก่ต๋ายเสี้ยงไขว้ตังเมือง ได้ขี่เคืองต่ำก้อย คนใหญ่น้อยต๋ายหนี ยามลอยถีนั้นเล่า บ่ว่าเจื้อเจ้าสายนาย ตังญิงจายพร่ำไต้ หื้อเมียดไว้สันติกั๋น ลอยตี๋ลุ่งแจ้งไปจุแห่งเวียงใจ๋ ประตู๋ไขเปิดแล้ว นางหน่อแก้วกัญญา ก็ก้อยเอาลูกปุตตาลูกเจ้าไปป่าจ๊านั้นเล่าแด่เต๊อะนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าอลินตุง ผูกล้วนห้า ก็บังคมสมเร็จเสด็จ ท่านปี้น้องศรัทธาผู้ฟังตังหลาย ก็อลินตุงผูกล้วนห้า ก็จบลงไป ในเนื้อหาสาระก็ได้บอกเอาว่านางเตวี ผู้ไปอาศัยอยู่ปื๊นหนองข้าวของเศรษฐี ก็ลูกได้ต๋ายไป แม่นายก็เขเอาไปฝังตึงคืน ฝนก็ตก น้ำก็นอง ด้วยวิบากกรรมของนาง อยู่เมืองเป๋นเตวีนี่ ใผมาว่าอันนั้นอันนี้นี่ นี่ ส่วนมากจะผิด มีโต้ษหลาย ก็ทีนี้เมื่อบารมีหมดลง จักอู้ จักกล่าว จักจ๋า จักเนี่ย สิ่งนึ่งใดจ๋าเนี่ย คนตังหลายก็บ่ใค่เอากำ เพราะว่ามันหมดบารมีธรรมตี้ได้กึ๊ดได้สร้าง ก็จึงทำหื้อนางได้ตุ๊กข์ยากไร้ จะเอาลูกไปเผานอกเวียง ต๋ามกำแม่เศรษฐีบอก ก็เอาไปบ่ได้ ไปประตู๋ใต้ ไปประตู๋วันตก ไปประตู๋เหนือ ไปประตู๋วันออก เขาก็บ่หื้อออกประตู๋เวียงไป เพราะว่าจะเป๋นประตู๋ใด บอกว่าผิดฮีตบ้านกองเมือง อันนี้ก็เป๋นกำเก่าตี้เปิ้นอู้เปิ้นจ๋ากั๋นมาว่า เอ๊ะ บ่ควรจะเอาคนต๋ายออกไปเผาเปื้อค่ำยามคืน รอหื้อแจ้งดีขวายงามก่อน ค่อยมาว่ากั๋น นี่เป๋นฮีตเก่าแต่ปายหลัง เปิ้นปิดเอาไว้ประตู๋ เมื่อค่ำมาแล้วก็คนในบ่หื้อออก คนนอกก็บ่หื้อเข้า บ่มีใผเข้าใผออก บ่ยามค่ำยามคืน นายประตู๋นี่ถึงบ่มีใผออกใผเข้าละ เป๋นจาฮีตตี้เปิ้นประพฤติปฏิบัติกั๋นมา อันนี้เป๋นเนื้อหาสาระของพระธรรมเตสนา วันนี้เมื่อเจ๊านี่ฮู้สึกจะเย็นๆ อากาศ แล้วก็อยู่ฮิม ป่องฮิมหน้าต่าง ลมปั๊ดเจย อยู่จั๊นบนมันสูงหน้อย ใก้น้ำแม่ตวย ใก้โต้งตวย ก็ทำหื้อลมปั๊ดไปปั๊ดมา เวลาเตสน์ เวลาเตสนาธรรมเนี่ย บางเตื้อถ้าลมเจยแก่ล้ำไปก็จะทำหื้อหวัดหื้อไอ ร่างก๋ายมันบ่สมดุลกับสภาพอากาศ ปรับตั๋วบ่ตัน ทำหื้อจ๋ามหื้อไอเป๋นบางเตื้อ ทำหื้อขาดอรรถรสในก๋านฟังเตสน์ไป ก็ขออภัยกับต้านตังหลาย แถมงานนึ่งตี้ยังบ่ได้อนุโมทนาเตื้อก็คืองานสืบจะต๋าของต้านเจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ เมื่อวันตี้ 20 วันจันทร์ตี้ 25 พฤศจิกาตี้ผ่านมา พระเจ้าพระสงฆ์หลายต๋นหลายองค์ตี้เป๋นลูกศิษย์ลูกหา เป๋นสหธรรมิกของต้านหลวงป้อพระครูโสภณปุญญวัฒน์ ก็มาจากต่างจังหวัด ต่างอำเภอ ต่างตำบล ต่างหมู่บ้าน แล้วก็บ่ใจ้มาบ่ดาย ปาศรัทธาตังหลาย เอาโฮงทานมาออก มาเลี้ยงดูสู่จูผู้ไปฮ่วมงานกั๋นวันนั้น คนนักคนหลาย ก็อนุโมทนากับหลายฝ่าย พระสงฆ์องค์เจ้าตังหลายก็เกาะกุมลุมลากั๋นเป๋นเจ้าภาพไทยตาน ก็ต้านเจ้าสำนักสงฆ์ปากแฟน ในฐานะตี้เป๋นรองเจ้าคณะตำบล ก็ได้เป๋นเจ้าภาพ ลูกศิษย์ลูกหาเป๋นเจ้าภาพ ซุ้มจะต๋า ขันบายศรี เครื่องประกอบพิธีอันเกี่ยวข้องกับจะต๋า เตียนจะต๋า เตียนตังหลายต่างๆ ก็ได้ฮับความอนุเคราะห์จากต้านรองเจ้าคณะตำบล เขาฮู้จักกั๋นว่าครูบาโต สำนักสงฆ์ปากแฟน เป๋นเจ้าภาพหื้อ ในวงปัจจัยอยู่ 20,000 บาท ขออนุโมทนา หลายฝ่ายก็เอาข้าวป๋าอาหาร จริงๆ แล้ววันนั้นนี่บ่หื้อแม่บ้านได้เยียะได้ทำสักอย่าง เพราะว่ากั๋วมันบ่มี เวลาตี้จะมาผ่อกอยดูแลศรัทธาตางบ้านตี้มานักมาหลาย มาตึงท้องตี้ท้องถิ่น ไปจ้วยกั๋น เนี่ย อำตำกิ๋น ไปจ้วยกั๋นทำพิธีถวายแด่ต้านเจ้าคณะตำบล ก็จึงเอาอาหารตี้ศรัทธาตังหลายไปออกโฮงทาน เอาไปขึ้นโต๊ะอยู่ 20 โต๊ะ แขกตึงเจ้า เจ้าใจ๊อยู่แปดโต๊ะ นั่น 12 โต๊ะ ก็เป๋นศรัทธาเฮาต้านตังหลาย ไปกิ๋นไปตานตวยกั๋น ก็อนุโมทนาในส่วนกุศลและเจตนาตี้เฮาต้านตังหลาย ให้พร้อมกั๋นต๋ามก๋ำลังทรัพย์ ก็มีก๋านจดบัญชีตั้งต้นไว้สองต้น หื้อต้านตังหลาย จะให้จะฮอมเอาไปปักปู๊นอย่างเดียว ถ้าบ่เต๋มใจ๋ก็เอาไปตานตุ๊ลุงกับมือคนเดียว เมื่อปักแล้ว เสร็จพิธีสืบโหราจาต๋า ก็เอาต้นตึงสองต้นน่ะไปถวาย ไปถวายหลวงป้อพระครู หื้อเปิ้นเอาไปใจ๊ไปสอย ในก๋านฮักษาธาตุขันธ์ ก็ไปเป๋นก้าน้ำมัน ไปโฮงยุกโฮงยา เป๋นก้าขบก้าฉัน เพราะว่าเมื่อต้องพยาธิตังหลายแล้วก็จะกิ๋นเหมือนเฮาคนปกตินี่มันยาก อาหารอันใดตี้มันแสลงก็จะต้องงดเว้น อันใดตี้มันไปบำรุงธาตุขันธ์ก็จะต้องกิ๋น ฉันอันนั้น บ่าลำก็จะเป๋นได้กิ๋น จืดก็ได้กิ๋น จ๋างก็ได้กิ๋น ไปต๋าม บางอย่างก็มีราคา บางอย่างก็บ่มีราคา ส่วนมากอาหารเรื่องบำรุงเนี่ย มันจะมีราคาตึงอยู่ตี้มวลตี้ฮักษาธาตุขันธ์เฮาตังหลาย เฮาขึ้นก็ยา โอ้ มาอยู่บ้านอยู่บ่ดาย บ่ไปตรวจไปหยังนี่ บ่เป๋นหยังสักอย่าง สบายสบาย บ่ไปหาหมอละ มาแล้วเนี่ย เก๊า เบาหวาน ความดัน ไขมัน หัวใจ๋ กรดไหลย้อน สะปะสะเปด เอาเจ็บแข้งเจ็บขา มีมาสะปะ ถ้าไปหาหมอแล้ว บ่เป๋นก็ตึงเป๋นอะ ถ้าหมอบอกว่าเป๋นโรคนี้เนี่ย ก็จะเป๋นได้เป๋นอะ ทีนี้ก็ยาจะตวยมาละ ยาจะตวยมา ไปไปมามาเลยกิ๋นยาเป๋นอาหาร ดังนั้นเมื่อต้านตังหลายเนี่ย ร่างก๋ายยังดีอยู่เนี่ย ปากั๋นเซาะหาอาหาร เซาะหาอาหารตี้มันกิ๋นแล้ว กิ๋นแล้วมันเป๋นยา หมอหลายคนบอกว่าเนี่ย ถ้าอี่ป้ออี่แม่บ่กิ๋นอาหารเป๋นยา วันหน้าจะได้กิ๋นยาเป๋นอาหาร คือเรื่องเนี้ย คือว่าอันเนี้ย เฮาบ่กิ๋นอาหารเป๋นยา ก็จะได้กิ๋นยาเป๋นอาหาร หลายท่านตึงวันนี้กิ๋นข้าว ก่อนกิ๋นข้าวก็จะต้องกิ๋นยา หลังกิ๋นข้าวแล้วปุ๊บก็จะต้องมีแหมชุดนึ่ง 30 นาทีเลยไปก็จะต้องมีแหมชุดนึ่ง เป๋นตอนเอาหมด บ่าแลงเอาหมด บางรายนี่ก่อนนอนเลย สี่เวลา อันนี้เปิ้นฮ้องว่ากิ๋นยาเป๋นอาหาร ก็ลองบ่กิ๋นต๋ามนั้นผ่อก็เดี๋ยวเอาละ โรคนั้นโรคนี้กำเริบขึ้นมา จ๋ำเป๋นได้ไปโฮงยาเนี่ย เพราะนี่เปิ้นฮ้องว่ากิ๋นยาเป๋นอาหาร ดังนั้นเมื่อเฮาบ่ประสบกับพยาธิ เจ็บไข้ได้ป่วยเนี่ย ก็ขอหื้อกิ๋นอาหารเป๋นยาไปก่อน กิ๋นอาหารเป๋นยา แถมอันนึ่งตี้จะเจิญจวนเฮาต้านตังหลาย ไปกึ๊ดกิ๋นดาตาน วันตี้ 10 วันอังคาร วันพูก วันเสาร์ วันฤหัส วันอาทิตย์ วันจันทร์ วันอังคารนี่วันตี้ 10 เป๋นวันรัฐธรรมนูญ ก็ศรัทธาตี้จองห้องวัดพร้อมกับอาตมาภาพ ก็ได้กึ๊ดใจ๋ว่า เอ๊ะ คนดอยปู๊นมันมีตุ๊เจ้าไปอยู่ประจ๋ำพรรษาปี๋นี้ ก็เลยอู้เลยจ๋ากั๋นว่า เฮาจะตานประจ๋ำปี๋ ตานสัง เอาลูนเปิ้นเนาะ เพราะว่าวัดมันมีตุ๊เจ้าไปอยู่จ๋ำพรรษา ก็เลยอู้จ๋าศรัทธาว่าวันอังคารตี้ 10 เนี่ย จะกึ๊ดกิ๋นดาตาน ตานสัง ปี๋นี้ลองจะเอาต๋อนบ่ายผ่อ ก็บอกกล่าวต้านตังหลายไปรอบนึ่งละ ตางก๋านประชุมผ่านจาวบ้าน ว่าของดโฮงทาน แม้กระทั่งน้ำ เอาเตื้อยกนี้ เตื้อนี้ ตานต๋อนบ่ายก็มีโฮงทาน ตานต๋อนเจ๊าก็มีโฮงทาน ปี๋นี้ของดโฮงทานกำก่อน เฮาจะไปก้ากึ๊ดตานกั๋นอย่างเดียว บ่กึ๊ดเรื่องกิ๋นจ้ะ เพราะกิ๋นนี่เอาไว้หั้นก่อน ไปเถิงก็บ่ายโมงก็ได้เวลาแล้ว บ่หัววัดหัววามาพร้อม เปิ้นจะไหว้พระนับศีล โอ ก๋านเวนตานต๋ามจารีตประเพณี ก็ยกเครื่องกิ๋นครัวตานเข้าตาน ตานแล้วก็อิมังยังกิญจิ ก็เป๋นอันว่าแล้วกั๋น ตานประจ๋ำปี๋ วานี้ตางสำนักสงฆ์บ้านป๊อก วัดบ้านป๊อกในเปิ้นตานตะวา ก็ออก เอาวันตี้ 5 ธันวา ตานตะวา ออกประปานนี่ตำบลเทพเสด็จจะทำในวันตี้ 10 นี่ ใผว่างก็จวนเน่อ ต๋อนบ่าย ไปต๋อนบ่าย บ่ายโมงจะทำพิธี ใผว่างก็เจิญจวนไปขึ้นกิ๋นยาตาน ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็แถมงานนึ่ง เป๋นงานบุญตี้ตำบลแม่ฮ้อยเงิน อาตมาภาพกับผมนี่ก็ไป อันว่าเป๋นตำบลบ้านเกิด เกิดในตำบลนั้น ใหญ่ในตำบลนั้น บวชเป๋นพระตำบลนั้น เป๊กเป๋นตุ๊เจ้าในตำบลนั้น แล้วก็ย้ายมาอยู่ตำบลตี้อยู่เดี๋ยวนี้ ก็หันว่าตางโรงพยาบาลส่งเสริมสุขภาพตำบลเนี่ย เมื่อคนไปใจ๊บริก๋านบ่หลายนี่ หาบ่เกิดปัญหา ถ้าคนไปใจ๊บริก๋านกั๋นหลายเนี่ย มักจะเกิดปัญหาเรื่องตี้พักตี้เจา ไปหันใส่หั้นเตื้อนึ่ง คนมาฉีดวัคซีนตึงตำบลเนี่ย หมอก็หวังดี แค่ 200 บ่ดาย แต่เดี๋ยวมันก็เถิงแล้ว ฉีดวัคซีน มันมีนักซักประวัติอย่างแล้ว หมอมาเถิงหมอ หมอก็เอายาเข้าใส่ซิริ่งก็กำตั้ง กำตั้งเข้าแขน คือไปพักผ่อ 30 นาที ว่าเมาหัว บ่ใค่หักใค่อั้ว แล้วหมอก็ป่อยเมือได้ ทีนี้ปัญหามันเกิดขึ้นกับผู้สูงอายุ กับผู้ป่วย แข้งขาบ่ดีเนี่ย ถือว่าเป๋นผู้ป่วยหมดอะ หัวเข่าแข้งขาบ่ดี มันก็ไปเยียะหยังใผกั๋นนะ แต่ว่าเวลามันเตียว มันเจ็บ มันปวด มันจะปวด ใจ๊ไม้เต๊า ใจ๊หยัง แล้วก็ทีนี้ตี้นั่งตี้เจามันก็มี ฮ่มมันมีน้อย แล้วก็อาคาร ก็อย่างตี้ต้านตังหลายหันนะ บ่ว่า รพ.สต. บ้านไหน บ่ว่าอนามัยบ้านไหน บ่ว่าสุขศาลาบ้านไหน มันบ่เหมือนแต่ก่อน มีก้าอะหยังโอ้ เอามาอยู่เต็มอาคารน่ะ เหลือก้าฮ่อมเตียวน้อยเดียว จะอยู่จะเจาบ่มี ก็ต้องไปอยู่ผามรถ หมอจะเอาไปในอาคารหมด ก็มันจะอึดอัด ลมบ่ต้อง บ่านี้ เกิดโรคติดต่อกั๋นได้ง่าย เอามากางเลง พอเอามากางเลงแล้วแดดมันฮ้อน ก็จึงอู้จ๋ากั๋นกับต้าน ผอ. ว่า เอ๊ะ เฮาน่าจะแป๋งหลังคานี่เนาะ แป๋งหลังคานี่ ตังปื๊นบ่ได้เยียะหยัง เพราะมันปูตั๋วนอนละ เพียงแต่หมายว่าเสาจะอยู่ต๋าใด ขุดต๋านั้น ขุดต๋านั้น จะเอาเลิกลงไปต๋าใดก็ว่ากั๋นต๋ามนั้น เอาต้อใยหินลงจ่อม เอาเหล็กเสาตี้เขา เอาแป๋งเสาเข้าจ่อม สมปูน สมทราย สมหินเข้าเท เทหื้อมันแห้งมันยาวแล้วบ่ก็แป๋งตังหลังคา แป๋งมาแหงน ทีแรกว่าจะเอามันแหงนมาตังหน้า จะเอาหางมันไปตังตั๋วอาคาร ทีนี้มันไปติดหลังจอกนะ เป๋นศาลานี่จะฟังอาตมาอู้นี่กึ๊ดหันภาพเลยละ ตังหลังมันเป๋นหลังจอก มันจะเอาแหงนสูงก็บ่ได้ เอาแหงนต่ำน้ำก็จะไปลงมันโล่ๆ เนาะ ก็จึงตัดสินใจ๋เอาแหงนไปตังจอก เอาหลังจอกว่าเถอะ จอกสูงเต้าใดก็สูงเต้าอั้น เอาหางมันมาตังถนน ก็กึ๊ดใจ๋มานั่งขีดๆ เขียนๆ เอาต๋ามความฮู้คนเดียว ไปขอช่างโยธา ช่างของเทศบาล เปิ้นก็เมาออกแบบบ้านเทิดไท้ ตี้สร้างบ้านสร้างรอยยิ้มหื้อกับคนในชุมชนน่ะ ปี๋นี้ในต๋ำบลแม่เงินจะแป๋งไปสี่ห้าหลัง โอ้ นายช่างก็เมาไปออกแบบอันนั้น ก็ต้องออกแบบด่วน เพราะว่าจะแป๋งละเนี่ยนะ ก็เลยบอกกับเปิ้นว่าบ่เป๋นหยัง เดี๋ยวอาตมาจะขีดๆ เขียนๆ เอาคนเดียว เพราะว่ามันบ่ได้ใจ๊งบประมาณของตางราชก๋าน ใจ๊งบบริจาคตี้คนตังหลายจ้วยกั๋นบริจาค ก็เจิญจวนเน่อ เฮาต้านตังหลาย วันตี้ 18 จะจัดงานระดมทุน มันเป๋นรูปแบบของคล้ายๆ แบบผ้าป่า เดี๋ยวนี้เอาต้นคา เอาอะหยังไปตั้งต๋ามร้านก๊าต่างๆ ในหมู่ 1 หมู่ 2 หมู่ 3 หมู่ 4 หมู่ 5 หมู่ 6 ทำหนังสือขอเปิ้นเอาต้นคาไปตั้ง มีต้นคา มีไม้หีบไม้เสียบ ใผก๋ายไปก๋ายมาไป เหี่ยวหั้นเหี่ยวนี่มาก็ดี ไปซื้อไปแหว่งหยังก็ดี ตางค์มันเศษมันเหลือสัก 10 บาท 20 บาท ส่วนต้านตังหลายเอาปักในต้น ต้นตี้จะเอาไปไว้ร้านก๊า และส่วนหลังคาเฮือนทุกหลังคาเฮือนเนี่ย ก็อู้จ๋ากับ อสม. 115 คนวันนั้น เอามานั่งจุมนุมกั๋นแล้วอู้จ๋าหื้อฟังว่า เฮาจะเยียะอี้เยียะอี้ หันตวยก่อ ถ้าหันตวยก็ทำ ถ้าบ่หันตวยก็ลองเสนอขึ้นมา อย่างใดก็เป๋นตี้หลากหลายในก๋านอู้จ๋ากั๋นวันนั้น สุดท้ายยกมือหื้อกับความกึ๊ดของหลายๆ ฝ่าย ว่า เออ เอาแบบนี้ดี ก็จึงเป๋นตี้มาของก๋านทำบุญในวันตี้ 18 ตี้โรงพยาบาลส่งเสริมสุขภาพตำบลแม่ฮ้อยเงิน ตี้บ้านสันทราย หน้าวัดสันทราย กิ๋นหม่องใดต้านตังหลายก็ลองกึ๊ดใจ๋ เพราะว่าคนตี้ไปใจ๊บริก๋านน่ะ ถ้ามัน 100 200 ขึ้นไปนะ มันมีตี้อยู่ตี้เจา มันแดด ยิ่งจะไปงบไปเงาตี้หั้น ก็บ่ายโมงเหมือนกั๋น บ่ายโมงเหมือนกั๋น จะเจิญนายแพทย์สาธารณสุขจังหวัดมาเป๋นประธาน ถ้าเปิ้นบ่ว่าง เปิ้นจะหื้อรองกา หื้อผู้จ้วย หื้อ ผอ. โน่นนั่นนี่กา มาเป๋นประธาน เจิญต้านนายอำเภอไป ก็จะมอบประกาศเกียรติคุณบัตรหื้อกับผู้ตี้สนับสนุนกิจกรรมของ รพ.สต. ถ้าอู้กับคนเฒ่ามันต้องอนามัย ถ้ามาก็สุขศาลา จะเข้าใจ๋ ไอ้ รพง รพ. เนี่ยมันเป๋นตั๋วย่อ ถ้าว่าเต็มมันก็ยาวแล้วไป โรงพยาบาลส่งเสริมสุขภาพตำบล บ้านโน่นบ้านนี่มันยาว เขาก็จึงมาตั๋วย่อ รพ.สต. แล้วใผ ผอ. คือผู้อำนวยก๋าน ผู้อำนวยก๋านโรงพยาบาลส่งเสริมสุขภาพตำบล ถ้าอู้กับคนเฒ่าแก่ต้องอนามัย พวกนั้นก็สาธารณสุข ว่าต๋ามเก่าแต่ก่อน เปลี่ยนจื้อกั๋นมาเรื่อยๆ ถามว่าภารกิจมันคือหยัง ก็อย่างเดียวกั๋นนะ ดูแลสุขภาพชุมชน แต่ทีนี้มันมี อสม. เข้าไปก็จึงอู้กับ อสม. ว่าเอาเอี้ย ใผอยู่เขตใด คุมคนในเขตเนี่ยกี่หลังคาเฮือน บางคนก็ 10 บางคนก็ 11 12 บางคนก็แปด บางคนก็เก้าหลังคา มีจื้อหยังพ่อง ลองส่งมาลอ ส่งมาปุ๊บ นับไปนับมาน่ะ ตี้มีคนอยู่บ่าเดี่ยวนี้ มี 1,108 ครัวเฮือน ถ้าไปเอาต๋ามทะเบียนบ้านของมหาดไทยว่านะ มันมีนักกว่านี้ แต่ว่ามันมีคนอยู่ บางคนมีก้าทะเบียนบ้าน บางคนมีก้าเฮือน บางคนมีก้าตี้ดินเปล่า มันมีใผอยู่ เอาตี้มีคนอยู่เน่อ ก็มี 1,108 ครัวเฮือน ก็ไปขอเมตต๋าวัดม่วงโตน ยืมตุงเปิ้นมา เอามาแจกทุกครัวเฮือน ใผจะใส่นักใส่น้อยใส่เต้าใดก็ต๋ามเจตนา วันงานนั้นก็หื้อต้านตังหลายเอาตุงไป เอาสตางค์สอดไป เต้าใดก็แล้วแต่เจตนาของศรัทธาจาวบ้าน เฮาบ่ทำเป๋นซองผ้าป่าละ เอาตุงแจกเอา ก็มันจะมีจื้อแต่ละเขต สมมุตินางกอ ถ้ามันคนในเขตมันมีใผพ่อง ตั้ง ฮ นกฮูกขึ้นมามีกี่คน ใผพ่องใผฮอมเต้าใดก็เพียงแต่ว่าเอาตั๋วเลขไปเขียนใส่ช่องบัญชีนั้นๆ เนี่ย ใผบ่ฮอมสักบาทก็เป่าโคกโลกอยู่หั้นน่ะนี่นะ ก็จึงเป๋นตี้มาของวันตี้ 18 เมื่อได้ตุงมาแล้วก็เอาไปเกาะ จะแป๋งกุ้ม แป๋งกุ้มแขวนไว้ เอาตุงไปเกาะ เกาะ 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 หมู่ใผหมู่มัน หมู่นึ่งหมู่หก เถิงเวลาก็ยกหิ้งยอตาน แล้วก็ส่วนอื่น บริษัทห้างร้าน ผู้ประกอบก๋าน อย่างต่างๆ ในหั้น หรือว่าลูกหลานต้านตังหลายตี้อยู่ต่างบ้านต่างจอง ก็จวนเขาตั้งผ้าป่าเข้ามา ต้น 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 ตั้งเข้ามา ต้นละต้นสองต้น เอาไปตั้งหั้น เมื่อได้เวลาละ ต้นตุงนั่นก็ปอต้นตุง ในส่วนต้นผ้าป่าก็ปอต้นผ้าป่า เมื่อยกหิ้งยอตานก็เอา ตี้เป๋นหมู่ก็เอาไปละ ต่อไปเป๋นส่วนบุคคล นาย ก นาย ข นาย ค นาย ง คนละต้นละต้น กำก็เกณฑ์ เกณฑ์ละหมด ก็บอกเจ้า อยากหื้อปอน หื้อปอนแล้วก็อยากน้ำที่บางอย่างจิกั๋นอยู่แล้ว เป๋นช่วงๆ ไป แต่ทีนี้ วันนั้นได้อู้ได้จ๋ากั๋นว่าวัน น่าจะเป๋นวันตี้ 15 หรือ 16 เนี่ย กึ๊ดไปกึ๊ดมาก็ลืมละ 15 หรือ 16 นะ นัดกั๋นไปเผี้ยวพัด ปัดกวาด จัดสถานตี้ จะกางเต็นท์กา บ่กางเต็นท์กา ก็ว่ากั๋นไปแถมรอบนึ่งว่า เฮาจะเอาเตื้อใด อ๋อ วันอาทิตย์ตี้ 15 แต๊ละ วันอาทิตย์ตี้ 15 นัด อสม. 115 คน ถ้าไปเสี้ยงหมด บัดเต๊อะ จะกุ้มกับตี้อยู่คนเนี่ย 100 ป๋าย ก็เลยมาอู้มาจ๋าวางแผน เฮากับหมู่ 1 หมู่ 2 หมู่ 3 เอาไปสามหมู่ก่อน ไปจ้วยกั๋นจัด หลายคน ผู้กองบอกว่าเอามาหมู่ 1 หมู่ 2 หมู่ 3 เฮาก็กึ๊ดในใจ๋ว่า เอ๊ะ หมู่ 4 หมู่ 5 หมู่ 6 นี่จะใด บ่มีปัญหา 1 2 3 มาจัดก่อน วันตี้ 15 วันอาทิตย์ จ้วยกั๋นปลูกสร้างห้างแป๋ง เต็นท์กาหยังกา กางกั๋นไปก่อน แล้วก็หมู่ 4 5 6 นี่จ้วยกั๋นเก็บในวันตี้ 18 แล้วกิ๋นแล้วตาน แล้วก็สามหมู่นี่จ้วยกั๋นเก็บ แบ่งงานกั๋นทำ มันแบ่งคนออกไป บ่หื้อมันนักมันหลาย ถ้าหลายแล้วว่าเยียะหยัง มานั่งผ่อกั๋น อย่างเยียะก๋านวัดน่ะ พอหมอนั่นเยียะน้อยๆ เฮาก็ฮู้อยู่ว่ามันเจ็บหัวเข่า ก็ต้องไปนั่ง พอหมอนั่นหันหมอนั่นนั่ง ก็ไปนั่งอู้ตวยกั๋น เอาเข้า เอาเข้า คนเยียะก๋านมีสองสามคน หมอตี้เยียะก๋านอยู่หันหมู่นั่นนั่ง เออ บ่ใจ้วัดป้อเฮาคนเดียวแล้วนี่ ก็เลยไปนั่งตวยกั๋นหื้อหมด มีใผเยียะก๋านสักคน มันหลายแล้ว มันเยียะ มันบ่ดี อย่างก็ คุมยาก บ่ฮู้ว่าจะเอาไปนั่งไปอะหยังอย่างใดเนาะ ก็ยังบ่เปิดสายเน่อ รอสักกำเนาะ ยังบ่เปิดสายหื้ออู้หื้อจ๋าเนี่ย ทีนี้ใผจะไห้จะฮอมจะใดก็ไปไห้ไปฮอมกั๋นเน่อ ผ่อตางประชาสัมพันธ์ตางหน้าเฟซหน้าไลน์ของอนามัย ตางโฮงพยาบาลส่งเสริมสุขภาพตวยเนาะ ว่าเยียะจะใด ฮอมกั๋นวันตี้ 18 เนี่ย 18 นี่ ผ้าป่าอนามัยสันทราย แล้วไปแหมงานนึ่ง แหมงานนึ่งวันอังคารตี้ 24 เดือนเนี้ย ปู๊นน่ะ ตี้โฮงเฮียนแม่โป่งประชาสามัคคี เฮาฮู้จักกั๋น โฮงเฮียนบ้านแม่โป่ง เปิ้นจะทำบุญครบ 102 ปี๋ โฮงเฮียนตั้งมา 102 ปี๋แล้วนะ จะทำบุญครบรอบ 102 ปี๋ ในวันตี้ 24 ใผตี้เป๋นลูกศิษย์ลูกหาตี้เกยไปฮ่ำไปเฮียนโฮงเฮียนแม่โป่งประชาสามัคคีก็ไปไห้ไปฮอมตวยกั๋นเน่อ วันตี้ 24 วันตี้ 10 ประมาณบ่ายโมง ตานต้นเงิน ตานสัง วันตี้ 18 ผ้าป่าอนามัยสันทราย วันตี้ 24 ทำบุญครบรอบ 102 ปี๋ โฮงเฮียนบ้านแม่โป่ง ก็เจิญจวนต้านตังหลายไปกิ๋นไปตานตวยกั๋นเน่อ อ้าว ต่อไปจะเปิดสายละ ได้สักสองสายสามสายกั๋นยังดีเนาะ เพราะต๋อนนี้ก็เวลาใจ๊มา 53 นาทีเต๋มละ อ้าว ใผตะกี้ ใผกดเข้ามากำ อ้าว กดเข้ามาใหม่ 0817964608 โทรเข้ามาได้เลยเน่อ 817964608 มีเวลาแถม 7 นาทีตี้จะอู้จะจ๋ากับต้านตังหลาย จะครบเวลาของรายก๋านนี้ละ อ้าว 2105 เจริญปอน เออ เย็นก่อ อากาศเย็นก่อวันนี้ เออ อ๋อ เออ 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 มันถ้าเป๋นต้าโทรศัพท์เฮาไปเฮ้ย ตั๋วเสียบหูฟังเนี่ย ก็ไปต่ำใส่มันก็เสียงหายไป ก็มันดีมา มันก็ดังไป ถ้าจะได้เปลี่ยนยกชุด หูฟังตึงเครื่องละ ยินดีเน่อ เจริญพร เจริญพร อ้าว สายต่อไป เจริญพร เออ เออ เมืองน่านหนาวก่อ อ๋อ ตางใต้ก็หนาวฮอดๆ นะนี่ เออ นั่นล่ะ ไอแค่ๆ เออ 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 ยินดีเน่อ อ้าว สายต่อไป เจริญพร โอ้ เจียงฮายหนาวอ่ะ หนาวแต๊ หมกเผาข้าวหลามลำเลยนะ นั่นน่ะ มันเป๋นแบบเนี้ย โทรศัพท์เฮาเนี่ย เสียบหูฟังเอา ให้เป๋น เป๋นแต่เครื่องเฮาเฮ้ย จะได้ยกชุดอะ สัญญาณก็มีตวยวันเนี้ย มันบดๆ มืดๆ สังเกตหน่อย ให้ลูกฟังหูความกะ เดี๋ยวจะปรับปรุง อ๋อ เดี๋ยวก่อนจะเอาแหมสุกก่อน ให้จะเปลี่ยนละ อากาศเป๋นไง ถ้าคนก็ตึงฮู้นะ เต้นตวยไอตวยไปจั้นน่ะ ไอตึงหาย ถ้าใจ๊เสียงนัก โดนลมเอาละ ยินดีเน่อ สายต่อไป เจริญพร ฮะ สัญญาณบ่ค่อยดีวันนี้นะ ยินดีเน่อ อ้าว สายต่อไป เจริญพร ฟังจากตางใดหา เวียงป่าเป้า อ๋อ บ้านเดียวกั๋น บ้านเดียวกั๋น ดีเน่อ สายต่อไป ถ้าได้สายเดียวเน่อ จะหมดเวลาแล้ว เจริญพร ฟังจากตางใด ลำปาง ลำปางหนาวแล้วครับเดี๋ยวนี้ อ๋อ มันหนาวเตื้อ นึกว่าหนาว เซาะข้าวหลามมาเผาได้ละ ยินดีเน่อ อ้าว สายต่อไป แม่ดวงมาลัย ข้าวแคบกลาง อ้าว เจริญพร เอ้า อ๋อ ต้องไปถามตี้ผู้อำนวยก๋าน ถามตี้พระครูอภิวัฒนวิกรมเนาะ เขาว่าวัดป่าหิน เอาเปิดวันนั้นน่ะ ฮู้อันใด อ๋อ เดี๋ยวต้องบอกไปตางแม่ข่ายเนาะ เดี๋ยวจะบอกหื้อเปิ้นว่า รายก๋านใดรายก๋านนึ่งเนาะ อ๋อ ฝากไปตาง ผอ. สถานีเนาะ กับเจ้าหน้าตี้ตวยเน่อ ก่อน ในช่วงตี้ถ้าฟังนะ เปิดกำเนาะ ยินดีเน่อ ยินดีเน่อ เอ้า ใจ๊เวลามาครบถ้วนกระบวนก๋านพอดี ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอหื้อมีอายุมั่นยืนยาว 120 ขวบเข้า ดูต่างกิ๋น ดูต่างผ่อเฝ้า ใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จิ้มแต่เต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง